안녕하세요. 호흡기내과 남편입니다. 저는 이제 오늘 발표할 주제는 기침에 대해서 발표를 하셨고요. 기침이라고 하면 당연히 제가 호흡기내과에서 가장 주 진료 과목 중 하나겠죠. 기도와 폐를 보호하는 사람의 기본적인 보고 간단한 거고, 나는 내가 외부 물질이 나한테 들어온다든가 내 가래 같은 배설물을 제거하려는 폭발적인 말씀이다 생각하시면 되고요. 호흡기내과가 존재하는 이유 중에 가장 큰 이유 중에 하나겠죠. 일단 그럼 기침을 몇 번을 해야지 이상적인 이상 기침이냐라고 했을 때 일반적인 사람은 시간당 1회 미만으로 기침을 하고 있습니다. 우리가 흔히 하는 심한 기침은 시간당 20회 정도라고 생각을 합니다. 그래서 그럼 얼마나 발생률이 기침을 하느냐? 소아 청소년의 경우는 소아는 5에서 7%, 청소년은 12에서 15%고 11세까지는 여아에서 흔하고 개발도상국에 들어가는 선진국에서 좀 더 흔한 기침입니다. 성인은 만성 기침으로 봤을 때 유병률은 3.5에서 9%로 낮은 편인데 미주 같은 미국 유럽 같은 경우는 10% 이상으로 유병률을 볼 수 있고 중년 여성에게서 기침 현상입니다. 실제로 그대로 환자분들도 중년 여성분들 진행하는데 기침 반사의 강의성이 다른 사람들보다 더 크다. 그렇기 때문에 기침은 뇌에 어떤 발생으로 하느냐라고 했을 때 검은 점 찍힌 모든 부분에서 기침을 발생시키는 수용기가 존재를 하게 됩니다. 아주 간단하게 그 신경 전달은 물리적, 화학적 반응을 하게 되고 그다음에 성문이나 기관지에 수용 신경을 반응하게 되면 뇌에 있는 기침 중추에서 이걸 인식하게 되고 그다음에 아까 말씀드렸다시피 성문이나 횡격막이라든가 부분을 수축하게 되면 기침하게 됩니다. 아무래도 이쪽에 있는 수축 때문에 기침을 오래 한 경우는 가슴 통증하고 상하고 심한 경우에는 갈비뼈 물절, 금이 가는 경우도 드물게 존재했습니다. 기침은 저한테 왔을 때 어떻게 문제를 하게 되냐면 지속기간이나 가래가 모아있는 경우가 있는지 언제 심해지는지 약은 먹는지 광대를 피는지 쌕쌕거리는 휘징이 있다고 숨이 찬다던가 수기를 증상, 흡수기 증상도 그다음에 알레르기라던가 요새는 알레르기성으로 진호흡을 많이 해서 강아지나 고양이 키우게 되는지 이런 것들을 가장 먼저 저희가 언제부터 기침을 하느냐가 우리가 중요한 기간을 합니다. 3주랑 8주를 기간으로 합니다. 3주 이전이면 급성 기침이라고 하고 3주에서 8주는 가급성 2달이 넘어가는 거는 아무래도 왜 만성 기침을 좀 중요하게 생각하느냐면 우리가 2달, 8주까지는 호전되는 거고 8주가 넘어가면 호전이 안 된다, 치료를 해야 된다는 의미이기 때문에 그렇습니다. 기침의 검사를 흉부 엑스선 검사를 하죠. 기본적인 물론 청진이나 이런 거는 기본적으로 이제 흉부 단순 찬열로 폐혈이나 폐소변을 감별할 수도 있고요. 폐기능 검사는 우리 지하에서 하게 되는데 코를 막고 폐활량을 측정하게 됩니다. 기도에 자극이 얼마나 있느냐, 천식으로 인해서 기도에 폐쇄가 얼마나 있냐를 보는 거고 기도 확장제를 썼을 때 얼마나 변화가 있냐 이런 걸 변화를 보면서 천식이나 기관지와를 감별하게 됩니다. 특이적 기침, 가장 흔하게는 상기도 감염 기침이고 한 1, 2주, 길게는 3주 정도까지 기침을 할 수 있고 증상이 콧물이나 이런 기침도 잘 공간이 그래서 우리가 3주 이내에 호전되는 게 상기도 감염 기침이기 때문에 아까 급성 기침 3주를 나누는 이유 중에 하나가 요 상기도 감염을 배제하기 위해서 그리고 이제 유발요인에 의한 기침은 당연히 흡연자인 분들은 아까 말씀드렸듯이 시간당 1.4의 기침 물론 그분들도 평소에 기침하는 것으로는 병원에 오지 않겠죠. 어쨌든 흡연을 했을 때 자극원이 있기 때문에 기침 증상이 악화되게 됩니다. 그래서 이제 흡연자보다 상대를 끊으라 말씀을 드리는데 그럼 다행히 다시 웃으시면서 알았다고 하시고 힘든 분은 못 본 것 같아요. 우리가 먹는 혈압약 중에 이제 알지오텐신 전환율 억제제라는 거를 복용하는 경우가 있는데 엄밀히 말하면 요거는 미국이나 이런 경우에서는 복용을 많이 하지만 우리나라 같은 경우는 이미 알지오텐신 전환제로 복용을 많이 해서 때문에 이 약이 기침 간사에 대해서 좀 더 과민하게 반응하서 기침을 하게 됩니다. 약을 진단하고 나면 이중이 되거든요. 천식이나 호상목 기관지와 기침인데
보통 우리가 천식이라고 하면 숨이 차거나 뱉기거리 돼서만 천식이라고 생각하는데 기침만 하는 천식도 호흡곤란이나 뱉거리 있는 경우를 통과하는 경우를 천식의 기침을 하고 역시 창공 내연, 담배 연기를 주변 시작되는 것은 기도 가능성이라고 해서 기관지에 염증이 쌓이면서 작은 자극에 기침을 하게 된다 생각하시면 되겠습니다. 특징적으로는 이제 밤에 아파지는 특징이 있고요. 진단은 폐기능 검사를 피부 바르는 시험에는 혈청 아이템은 알레르기성 천식인 경우와 같이 진단을 치료는 천식의 치료와 동일한 거로 이렇게 읽기를 하게 되는데 이렇게 정량기구법이 좀 많이 쓰이는데 이쪽은 아무래도 기침을 많이 하시는 분들은 자극성이 있기 때문에 분무식 가루가 좀 있다는 경우를 많이 선호하고 기침한다고 선호하는 편이니까 이걸 보존이 없으면 이제 먹는 스테로이드도 좀 세게 들어오고요. 테오필이라는 사용하고 있습니다. 비염이나 부비동염은 의외로 환자분들이 같이 있다고 하면 이게 이것 때문에 기침이 있냐라고 의문을 하는데 소비루가 있어서 콧물기로 넘어가서 직접적으로 한다던가 직접적으로 콧물을 잘 한다던가 하부기도 쪽에 염증을 뻗치 있다라고 해서 이것 때문에 기침을 하다가 이나 이런 마찬가지로 이거할 수 있겠습니다. 콧물 뒤로 넘어간 증상을 기침을 상기로 진출이라고 하고요. 일단은 조기동 엑스레이가 피부단자 시험에 레이를 비경으로 판단하는 수가 있는데 아무래도 객관적인 진단 방법이 존재하지 않습니다. 그래서 환자에게 입을 벌려보라고 했을 때 이제 후두를 연구를 봤을 때 우리가 조약돌 모양 기운들하고 이렇게 조약돌 모양이 이제 모양이 보일 수 있습니다. 이런 거는 이제 전형적인 비염 증상이 가능하고요. 사실 이 비염이라는 게 대부분 우리가 직성, 오래 보고 장기 보고해야 되기 때문에 비염 치료에서 부모제를 끊게 되면 증상은 호전되지만 상대로 끊으면 또 다시 악화되는 경우가 있어서 환자한테 이런 걸 내가 오래갈 수 있다고 설명하는 중입니다. 우리나라에서는 흔하진 않지만 위식도 역류라고 하는 이 병 때문에 기침하는 경우도 있어요. 그래서 저희가 기침할 때 문제하는 것은 숨기기나 통통, 인후 이물감이 있거나 혹시 목소리가 있냐 이런 걸 들었는데 한국인은 5% 미만이 원인이 아무래도 과식을 많이 하는 경우고 육류나 기름진 식사를 많이 하지 않기 때문에 이렇게 나오는데 실제로 우리나라 사람들도 이 유병률이 올라가고 있다는 게 육류 식사에 있기도 하고 아무래도 과식도 많이 하기 때문에 최근에 5%보다는 10%까지 올라간다는 보고도 있습니다. 그러니까 진단에 대해서는 옆에 있는 그림처럼 24시간 10도분 산도 측정 못하는데 이거 사실 뭐 실제로는 이렇게 할 수는 없습니다. 너무 불편하기도 하고 힘들감도 있고 넣을 때 힘들기도 하고 미내시경으로 그러니까 10도 역류를 증상한다거나 문진으로 판단하는 내시경 수면 중에 하나인데 요거는 이제 후두경을 봤을 때 후두 쪽에 이렇게 양쪽한테 좀 더 부어있는 경우를 보여주고 거의 좀 더 발적이 펼쳐되는 것도 있습니다. 이쪽은 미내시경이고 위와 10도의 연결 부위인데 원래는 이렇게 아직도처럼 염증이 보이면 안 되는데 기침하는 환자한테 이런 게 내시경 수준이 관찰되면 아시도 않기 때문에 판단을 해볼 수가 있습니다. 첫 번째로는 생활 습관을 조정을 하게 되고 당연히 체중이 많이 나가지고 체중 감량하고 지침 3시간 전에 공복을 시켜달라 5단백 절반씩을 하고 우리가 흔히 하는 양포자 펌프를 위에 품절을 필요하게 되고 심한 경우는 크게 없는 수술이라고 식도와 위 연결부가 넓어지는 부분을 좁아지게 하는 수술로 양쪽을 묶어주면서 이쪽 부분을 약간 묶어주는 수술을 할 수도 있습니다. 기관장증 다 이제 우리나라가 이제 결핵 유병이 보통 OECD 1위 국가다 보니까 결핵 합병증 약국이 되게 많습니다. 만성 기침을 하고 하루 30일 이상의 이제 가래 공성 있는 경우 호흡곤란이 있다거나 손가락을 봤는데 공통면서 튀어나왔다. 기관장증 조심할 수가 있고요. 진단은 엑스레이로 판단을 하거나 송구 단식 촬영으로 판단을 하게 됩니다. 기관지가 정상 기관지보다 늘어나서 이쪽 부분에 눈 같은 게 쌓여있다 이런 식으로 환자들이 설명을 드리고 있고 양쪽다 이상이긴 하지만 폐 CT를 봤을 때 이쪽 부분 정도 이상이고 이건 이제 기관지가
그리고 이제 아무래도 좀 감염이 있는 경우는 악화되는 경우 같은 경우에 마스크를 쓴다던가 손질을 좀 하게 되고요. 백단배출 용이하도록 경량하는 방법이 추천되고 있습니다. 네, 발표 들어주셔서 감사합니다.